여준 여준 일어나! 여준! 빨리 일어나 수업 늦어 수업 늦어 조금만 더 자고요 내가 널 위해 가만히 있을 수는 없지 일어나 제발 많이 또 좀 하지마 제발 빨리 일어났어 빨리 일어나 수업 늦어 좀 많다 자 아 수업 늦어 빨리 일어나 빨리 일어났어 내 덕분에 지각 안 하는 줄 알아 고맙네요 도대체 내 많이 또는 누구야 해주는 게 아무것도 없어 니 많이 또가 잘하나보지 감쪽같이 김혜배 하 하 하 하 하 티가 안나서 걱정하네 감쪽같애 아이치이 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 하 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